라인 다 풀리면 설탕하고요. 깨끗하게. 그렇지. 밀가루 드시고요. 여기까지. 혹시 버스크림 쳐야 되는데 이렇게 소화 가져.
하고 마시면. 그렇게 안 해. 베이커가 사가지고 있어요. 여기 볼게요. 아니구나. 언니 제가 여기 그때 쓰는 이거 아니야? 저희 그렇구나. 받을 거예요. 카드 안 보이길래 아, 이거 연방하고 왔어요. 내일 무슨 날인가? 어딜요? 야, 나 케이크. 나머지 건 뒤로. 네? 이거 포장해야 된다. 네. 바로 하실 거. 응? 있어. 내려가는 거예요? 응.
넣을게요. 네. 110.